야 그리고 이 노래를 잘 만들면 솔직히 아버지한테 지금 엄청난 선물이 될 것 같아서 떼약뼈 이런 랩이 있었던 거 있어요? 우엠 마키즈의 마지막 공격 우선 이 노래는 제가 작사한 아빠를 위한 곡이잖아요 그래서 무엇보다 물론 다른 무대들도 중요하지만 이 무대를 더 좀 각별하게 생각하는 게 있는 것 같아요 그래서 저만의 모습을 더 발산하고 싶고 더 잘하고 싶고 춤 안무도 안 까먹었으면 좋겠고 정말 완벽한 무대를 딱 4분 안에 보여드리고 싶은 게 저의 큰 지금 욕심인 것 같아요 하나 둘 셋 파이팅! 제가 아빠한테는 안 들려줬는데 엄마한테 살짝 이 노래 들려드렸거든요 우시더라고요 그러면서 딸은 고맙다는 얘기를 하더라고요, 엄마가 감동적인 무대가 되었으면 좋겠습니다 자, 유희! 유희! 전체적으로 저는 이게 오늘까지 살펴보려 해요 진짜 잘하고 있었는데 진짜 힘들어서 너무 놀랄 수 있는ccmpath 그래서 제가 타고 아파트에서 제가 칠한 암을KO 갑자기 순식 можем 어흥이 다중 나냐쿠폰, 나냐쿠폰까지만 놀아 가득점점에 두신을 때 우리 아빠는 잘라 매일 유니폼, 착장은 해보자 다른 소리쳐, 휘파라 취리보단 가슴을 조여 매일 전쟁 같은 게임 VVVII, CCC, DG, ORY 깊이 꼬이 작은 걸 꿈을 향해 Go hold the fly 그대는 나를 향해 세상을 두고 바꿀 수 없는 대리대리 그대는 나의 피아노 세상을 두고 바꿀 수 없는 대리대리 대리대리 그대는 나의 피아노 오늘도 힘입고 사랑하는 날 하나뿐인 그대 La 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 바꿀 수 없는 대리대리 대리대리 La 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 사랑하는 내 하나뿐인 그대 One side to a butterfly 그대 One side to a butterfly 나의 마음들은 알 수 없는 분명의 signs 나 든대하면 내 경계선 Take it easy 진진 줌글라 징짐 회복력 없어 결과는 win win 후회말를 마지막 공격 내일 전쟁같은 게임 위 위 위 아아아 C C C T G O I Y 키리 꼬이 작은 걸 C C C T G O I Y 키리 꼬이 작은 걸 꿈을 향해 가 Hold the fly 그대는 나를 위하여 세상 그 누구도 바꿀 수 없는 다리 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 그대는 나를 위하여 오늘도 위하여 사랑하는 날 하나뿐인 그대 La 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 화풀 수 화풀 수 없는 다리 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 Oh La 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 사랑하는 날 하나뿐인 그대 어느 날 욕심보다 더 키가 커 버린 내게 힘들 땐 가끔 기대려 좀 쉬어갈 수 있게 그대는 나의 히어로 세상을 누구로 바꿀 수 없는 다리내리 다리내리 그대는 나의 히어로 나의 히어로 오늘도 힘을 꼭 사랑하는 내 하나뿐인 그대 바꿀 수 없는 다리내리 다리내리 사랑하는 내 하나뿐인 그대 사랑하는 Ask First